গেলে অর্ধেক দিন থাকতে মন চায় না, খালি ঘুরার টান। পড়ালেখা করতাম, কারণ ঘুরা লিয়ে আমার পড়ালেখা বন্ধ। আমার নাম সাহেল মিয়া। ঘুরা লই আইছি আমি নবী ইস্তায়। আমি আগে দৌড়াইতাম, মানে, অন্যদের ঘুরা, এখন আমি আমার নিজের ঘুরা লইয়া নিছি। এখন আমার ঘুরা নিয়ে অংশগ্রহণ করার জন্য যাই। ও আগে দৌড়াইছি, উনকা ফাইনাল গাইমু। 13 বছর চলে। আমার আব্বা আইছইন, আমার ভাই আইছইন। ঘুরার নাম তিন ভাইর মায়া। আগে পড়তাম, উনকা ছাড়ি লিছি। কেন? ঘুরার শখে ছাড়ি লিছি। না, এখন স্কুলো গেলে অর্ধেক দিন থাকতে মন চায় না, খালি ঘুরার টান। আগে ঘুরা ছিল না, পড়ালেখা করতাম। এখন ঘুরা লিয়ে আমার পড়ালেখা বন্ধ। পড়ালেখাত গেলে ঘুরার টান মনে হয়, তাই ঘুরা দৌড়াইতে আসি। এখন আইছি মেলাত, আমরা বহুত দূর থেকে আইছি। আইছি খালি শখের জন্য। আমরা বাড়ি নবীগঞ্জ। আগে দৌড়াইতাম, পরার ঘুরা উনকা দৌড়াই না, মানে আইছিল আমার একটা, উনকা দৌড়াই না, আমার নিজের ঘুরা নিছি। দুইটা আইছিল আমার দৌড়াইবার দেয় কি, আমি দৌড়াইছি না। আগে মানুষের ঘুরা দৌড়াইলে তো 3 মাস ঘুরা দৌড়াইতাম, 70-80 দিত। এখন দৌড়াই না, একটা একটা দৌড়াই, ভালা লাগে না, নিজের ঘুরাই দৌড়াই। আগে তো 3 মাসে 70,000 টাকা দিত, একজনে দিত 80,000, একজনে 70, যার যত মন চায়। আমি তো ফুরাই সুরাই না, আমার শখে দৌড়াই, আমার গিয়া ঘুরা দৌড়াই। ঘুরা আনছি আমি একবারে ফুর মান্তি, ই ঘুরা আমরার গেছে আছিল, একবারে বাচ্চা থাকতে আনছিলাম। হনুমান তো রইছে আমরার গেছে। যে সময় ঘুরা ফুরি, এই সময় তো ভালোই লাগে, যে আমার আওয়ার উঠে দৌড়ে ঘুরাইন।